พี่น้อง ข้อยไปส่องเบิ่งครอบครัวใจเกินร้อย พ่อบอย แม่แอน ยายแตน ย่าแตน นาคคะนิ่ง น้าอาร์ซี่ โอ้ย เขาเจ้าจะแม่นมีความสุข รวมไปถึงน้องเพชร น้องพลอย มาพร้อมเพรียงเฮียงหน้ากัน ครอบครัวอบอุ่น แม่แตนแล้วก็มันดีใจ แล้วก็เขียนว่า นานแล้วไม่มีครอบครัว ภาพครอบครัวน่ารักแบบนี้ พะนะว่า โอ้ย มาพร้อมหน้าพร้อมตากัน พี่น้องเอ๋ย พ่อบอย แม่แอน น้องเพชร น้องพลอย ตอนแรกกันลูกสาวลูกชายลาวเนาะ อาร์ตซี่กับแอน อาร์ตกับแอน ขี่มอเตอร์ไซค์ไปกับน้องเพชรน้องพลอย โอ้ย ลาวก็สิสะออนทั้งลูกสาวลูกชายลาวล่ะเนาะ ยายแตนก็ได้ สะออนอาร์ตซี่ สะออนน้องแอน สะออนหลานเพชรหลานพลอย ขี่มอเตอร์ไซค์ตาฮักตาแพงตาแยงตาเบิ่งซ้อนกันนะพี่น้องเอ๋ย ไปหาพ่อบอยปะเนี่ย ไปหาพ่อบอยอยู่ร้านมาลองเดอเนาะ โอ้ย คอฟฟี่และรีสตอรองของเพิ่นน่ะแหม ชื่อเสียงโด่งดังตั๊ว เฮ็ดหลายอันหลายอย่าง พระเอกบอยศิริชัยนี่ก็ได้พี่น้อง เจ้าเข้าไปเบิ่งคลิปเด้อ ลาวปล่อยคลิปออกมาเป็นช็อตเป็นช็อต อุ้ย มื้อวานนี่เอฟซีจุใจ ได้เบิ่งครอบครัวเบิดสู่ผู้สู่คน พร้อมหน้าพร้อมตา มาลองเด้อ ว่าซั่นว่านั่นน่ะ บอยศิริชัยโพสต์พี่น้อง มีแต่คนเป็นตาฮักตาฮัก แล้วครอบครัวเพิ่นนะ อาคานิงก็มา น้าแอดซี่ก็มา น้าอาร์ตซี่ก็มา ตาฮักตาแพงตาแยงตาเบิ่ง เบิ่งผู้ใดก็ได้ หัวหน้าบอยก็จะแม่นลาวเฮ็ดหลายอันหลายอย่างเนาะ พักวงนี่ก็บ่ได้พักวงเด้ ไปเป็นหลายอันหลายอย่างพี่น้องเอ๋ย อยากขอบคุณหัวใจและสมองของตัวเอง ในวันหนึ่งที่ต้องมีหลายโหมดหลายพาร์ท วันนี้รีบพักผ่อนนะ ใช้อย่างคุ้มมากๆ แล้ว บอยศิริชัย ว่าซั่น ใช้คุ้มให้ ใช้ร่างกาย ใช้สมอง ใช้สองมือ พักวงนี่ก็บ่ได้พักดอก ช่วงนี้เห็นอยู่บ่อยๆ คืออยู่ร้านอาหารมาลองเดอ พี่น้องเอ๋ย เดอะกรีนบอส เดอะกรีนบอส ทางโรงแรมขอนแก่น โอ้ มหาสารคามเพิ่นนั่นน่ะ โอ้ ธุรกิจหลายอันหลายอย่าง มื้อนั้นก็เห็นแต่งชุดนักศึกษา ไปเป็นนักศึกษาอยู่ มมส มหาวิทยาลัยมหาสารคาม คณะศิลปกรรมศาสตร์และวัฒนธรรม พี่น้องเอ๋ย เขาเจ้าว่ารุ่นเสือดาว 14 14 เสือดาว พะนะว่านั่นน่ะ บอยก็เป็นหนึ่งในนั้น บ่อยู่บ่เซา น้อยหนึ่งผันมาเซ็นสัญญากับทีมเครื่องเสียงอุบลสายัณห์ซาวด์ เพื่อร่วมเดินสายกับหมอลำใจเกินร้อย น้อยหนึ่งผันโพสต์ขายอาคารพาณิชย์ ขายก็ขาย เช่าก็เช่า ติดต่อได้สามยูนิตอยู่จังหวัดขอนแก่นพุ้น โอ้ย จะแม่นลาวเฮ็ดหลายอันหลายอย่างพี่น้องเอ๋ย แต่ก็มีเวลาให้ครอบครัวอยู่นะ เห็นไหม ครอบครัวเขาเจ้ามาสังสรรค์กันนะ พร้อมหน้าเฮียงตากันหลายผู้หลายคนพี่น้องเอ๋ย เป็นครอบครัวที่อบอุ่นเด้ มื้อนั้น เอ้ย บ่แม่นไปนอนขอนแก่นนำกันติ จนว่าโมทธนเดชได้มาโพสต์ว่าจังซี่ล่ะ ว้าย เขาไปนอนขอนแก่นนำกัน ว้าย ซุมมักปั่นให้เขาผิดกัน นอนหลับบ่น้อ ว่าซั่นว่า เอ๊ะ แม่นหมายถึงหัวหน้าบอยกับหัวหน้าแอนบ่พี่น้อง ไปนอนขอนแก่นนำกัน ครอบครัวอบอุ่น ครอบครัวอบอุ่นพี่น้องเอ๋ย เสียงคือคนเก่าเว้าสู่ฟัง สวัสดีครับ สวัสดีครับ